자막뉴고자 자막뉴고자 사발가는... 사발가는... 뭐라고 부르지 사발화를 말하지 않고 한일 합병 당시 때 겨레가 우리 나라가 일본한테 뺏겼잖아요 그래서 그때 한일합병 당시에 결혜가 지닌 울분을 포로하는 직접 대놓고 읽을 못하니까 이런 식으로 포로한 노래예요. 여기 금수강산 삼천리 풍년이 오니 한사발 두사발 한포고복이라 돼 있어요. 이제 금수강산 삼천리에 풍년이 오니 한사발 두사발 한포고복이라 그게 한포고복이 뭐냐면 배가 부르도록 많이 먹고 배를 두드린다는 뜻이에요. 한포고복이 먹을 것이 많이 풍족해서 좋아하고 즐긴다는 그런 뜻이에요. 그리고 2절에는 일망무제 너른들의 가득히 심어복식은 농업보국 다한 후에 학발 양친을 공양하세요 이랬는데 일망무제는 뭔 소리냐면 한눈에 바라볼 수 없을 정도로 가득하게 멀고 넓어서 끝이 없다 이래요. 끝이 안 보일 정도로 덜고 그렇다는 소리예요. 여기 농업보국 농업보국은 뭐냐면 농사를 지어가지고 나라에다가 충성을 한다 이런 소리예요. 그리고 여기 낙동강 칠백문이 포곡새 울고 이강산 삼천리 부궁화 피누나 포곡새는 뭔 새냐면 뻑곡새를 말하는 거예요. 옛날의 뻑곡새를 일단 제가 1절, 2절, 3절까지 한번 불러볼게요. 금수강산 삼천리 금수강산 삼천리 부궁면이 포곡새는 금수강산 삼천리 부궁면이 포곡새는 한 사발 두 사발 감포고기라 금수강산 삼천리 부궁면이 포곡새를 세우고 오셔리 금수강산 삼천리 부궁멈에 일방무대 너른들에 가득히 심은 복심 농어보국 가루에 아빠 양친을 봉양하세 어이여라 난다 딜려라 거성세월 말어라 낙동강 칠백리 복옥세울고요 일방산 삼천리 부궁화 피누나 어이여루 난다 딜려라 거성세월 말어라 여기까지 한 소절씩 끊어서 할게요 금수강산 삼천리 여기까지 하고 숨을 쉬시면 돼요 시작 금수강산 삼천리 금수강산 삼천리 금수강산 삼천리 금수강산 삼천리 풍년이 오니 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 따란태리 엄청낮아서 안돼요 풍년이 오니 풍년이 오니 풍년이오니 풍년이오니 시작 풍년이오니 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 시작 풍년이오니 풍음이 음은 요거에요 풍년이오니 요거에요 시작 풍년이오니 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 오케이 그렇죠 연결해 풀연히 오오니 오였어 중심새가 오오오니 오오오니 이렇게 오오오오니 그러니까 오가 4번 들어갑니다. 오오오오오니 시작 오오오오오니 그렇지 오오오오오오니 시작 오오오오오니 네 그게 시김새가 별거 아니에요. 그런거에요. 그거를 갖다가 또 올렸다가 내렸다가 오오오오오오오오오오니 오오오오오니 이게 시김새야. 별거 아니에요. 오오오오오오오니 시작 오오오오오오오오니 그렇죠 그렇죠 풍년이 오니 시작 풍년이 오니 좀 되나요? 금수강산서부터 시작 금수강산 삼천리 풍년이 오니 한사발 두사발 시작 한사발 두사발 그렇죠 한사발 두사발 시작 한사발 두사발 한사발 두사발 한포고복이라 한포고복이라 한포 시작 한포고복이라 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 다시한번 시작 한포고복이라 금수강산 삼천리 풍년이 오니 한사발 두사발 한포고복이라 금수강산 삼천리 풍년이 오니 숨쉬고 한사발 두사발 한사발 풍년이 오니 풍년이 오니 풍년이 오니 풍년이 오니 한사발 두사발 한사발 두사발 한포고복이라 한사발 두사발 금수강산 삼천리 풍년이 오니 풍년이 오니 풍년이 오니 숨쉬고 한사발 두사발 한사발 두사발 한포고복이라 한사발 두사발 한포에서 음이 잘 안되시나봐요 그죠 한포고복이라 다시 거기 시작 한포고복이라 한포고복이라 에헤이요 시작 에헤이요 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 그렇지 에헤이요 시작 에헤이요 시작 에헤이요 시작 에헤이요 한 번 더 시작 에헤이요 에이오야 에이오야 에이오 그렇지 에이오야 시작 에이오야 되나 해매면 끝에 가서 안되는거야 다시 시작 에이오야 한번 더 시작 에이오야 에이오야 여기 뭐야 오오호 에이오 에이오 에이오야 에이오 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 나갈게요 오이요라 난다 디어라 오이요라 난다 하고 숨 쉬고 디어라 하고 숨을 쉬어야 돼요 오이요라 난다 시작 오이요라 난다 디어라 한 번 더 시작 오이요라 난다 디어라 한 번 더 시작 오이요라 난다 디어라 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 시작 디어라 그렇죠 오이요라 난다 디어라 시작 오이요라 난다 디어라 그렇죠 허송 송에서 허송 요가 이응받침이 오엉으로 가서 붙어야 돼요 허송 송이 되는 거야 허송 세월을 말어라 시작 허송 허송 세월을 말어라 한 번 더 시작 허송 세월을 말어라 허송 세월을 말어라 허송 허송 이응받침이 오엉으로 가서 붙었죠 세월 월 월 월인데 쓸 때는 월으로 쓰지만 소리 할 때는 세월을 밑에 리을 받침이 를로 가서 붙어야 돼요 세월을 이렇게 되죠 세월을인데 세월을 말어라 이렇게 돼요 허송 세월을 말어라 시작 허송 허송 세월을 말어라 시작 허송 세월을 말어라 시작 에요야 얼려라 난다 비어라 허송세월은 말어라 일방무대 너른들의 시작 그렇죠 일방무대 너른들의 시작 일방무대 너른들의 가득이 심은 곡식은 가득이 심은 곡식은 농업보고 다 하루에 시작 농업보고 다 하루에 시작 농업보고 다 하루에 시작 농업보고 다 하루에 학발량진을 봉양하세 학발량진을 봉양하세 학발량진을 봉양하세 학발량진을 봉양하세 이런 뜻이에요 일방무대 너른들의 가득이 심은 곡식은 농업보고 다 하루에 학발량진을 봉양하세 농업보고 다 하루에 학발량진을 봉양하세 농업보고 다 하루에 학발량진을 봉양하세 학발량진을 봉양하세 학발량진을 봉양하세 구독을 눌러주시고 느끼신 점이나 하시고 싶은 말이 있으면 댓글로 달아주세요 그럼 저는 다음 영상에서 뵙겠습니다 감사합니다